একখান কথা মাতবো। এবাকা পুরা ভারতবর্ষর লগে আমার বিষ্ণুপ্রিয়া মণিপুরী যে ব্যালেন্স আর মিলিয়া চলানি কা বুলিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর হাব্বি মানুরাং মোর বিনম্রভাবে অনুরোধ থাকে। মহাসভার অসম স্টেট কমিটির প্রেসিডেন্ট গিরকরাংত আমি হারপানি মনেইতাই যে মিশন ভূমিপুত্রহান অ্যাকচুয়ালি কিহান, সমাজে কিহান হারপানি য়াকরে এ ব্যাপারে। আজি আইবিএম সোশ্যাল মিডিয়ার পক্ষত্ত সমাজর বর্তমান যে পরিস্থিতি এহানাত আজি আমার আসাম সরকারে মিশন ভূমিপুত্র যে ইয়েগুলো আজি পোর্টাল লঞ্চ করলো, ঔগো হুকাং হুকাং জনজাতি, জনগোষ্ঠী বা আদিবাসী যেতা লগে উতারও ইয়ে করিয়া অ্যাকচুয়াল এগো আমিও সন্দেহ করেছিলাং যে বিষ্ণুপ্রিয়া মণিপুরী এতা খিলঞ্জিয়া নাগই, বিভিন্ন পত্র পত্রিকায়ও আমি সাবমিট করেছিলাং যে আমার সন্দেহ আছিল। আজি আমি ঔ সন্দেহতা আজি পরিষ্কারভাবে দূরই অইল যে আমি খিলঞ্জিয়া আসামর ভূমিপুত্র। আজি লেপ করে দিল গভর্নমেন্টে। যে আমি ভূমিপুত্র অইলাংতা, খিলঞ্জিয়া নাইয়া। খিলঞ্জিয়া এবং ভূমিপুত্র পারিবারিক মানে ইয়গো, ভাষাহান যে খিলঞ্জিয়া উতাই ভূমিপুত্র তানু দাবি যে খিলঞ্জিয়া উতার প্রত্যেক জাতর দাবি উহানর আজি লেপ করে দিলতা যে তুমি যে খিলঞ্জিয়া ভূমিপুত্র, তুমিই ভূমিপুত্র, তুমিই খিলঞ্জিয়া, এহান লেপ করে দিলতা। টি সার্টিফিকেট এহান যে আসাম স্টেট কমিটি দিতারা, এহান এবাকাও কাম করতই না পোর্টালর মাধ্যমে যেহান ওবিসি সার্টিফিকেটহান আইতই, এহানেই কাম করতই? এহান পোর্টালর মাধ্যমে যেহান আইতই আজিত্ত করি উহানেই কাম করতই, যদিও আসাম স্টেট কমিটি সময়ে সময়ে তা ইন্ডিকেট করতই যে এগো আমার ওবিসিগো নাগই, বিভিন্ন ইয়ে থারান্তে এগো ওবিসিগো নাগই, এগো ওবিসিগো যেবাকা প্রক্রিয়া যেবাকা চালু ইয়া যেবাকা হাদিয়া দি যে অবজেকশন যেবাকা আইতই পেট, আলটিমেটলি আমার বর্তমান এ সমাজর যে আসাম স্টেট কমিটিহানে ইন্ডিকেট করলে উপেইত উগো ওকে বুলিয়া ঘোষণা করানি অইতই। এবং ঔ তৎসঙ্গে সঙ্গে ডিসিগই এরে দিতই ঔ সার্টিফিকেট উহান। তো আমি এই ব্যাপারে খানি হারপানি মনেইতাই। পোর্টাল এগো। পোর্টাল এগো অ্যাকচুয়ালি এহান সম্পূর্ণ ভূমিপুত্র মানু এতারে অসম সরকারে সহজ সরল প্রক্রিয়ালো সুযোগ সুবিধা দেনার কা বুলিয়া পোর্টাল এগোলো আরাকউ আরাকখানি স্মুথ করেইল, যেহানর আমি ফল আমার সমাজর মানু বা ওবিসি বা সাথে গ্রাউন্ডে এসটি, ওবিসি যত গ্রাউন্ডে পড়তারা তাই হাব্বি সুবিধাহান পেইতাই। এবং আশা করুরি এহানাত আরাকউ আমার সমাজর মানু ধর মহাসভা বালা দায় দায়িত্ব লই যেতা কাম করতারা, তানুরতাও মেলাগো দায় দায়িত্ব কমতই, খানি বার্ডেন কমতই, হ্যাঁ, বার্ডেন কমতই প্রক্রিয়াহানাত। এবং কোনো সময় বিতর্ক আইলে সিম্পলি উপেইত ধরিয়া নেগা, কোনো আর প্রতি কনফিউশন, মানে, he is not belongs to the same OBC, উপেইত গিয়া আমার তো রিকগনিশন বা আইডেন্টিফাই করার কা বুলে সোশ্যাল অর্গানাইজেশনে দায়িত্বহান দিতে। বাকি যাই হোক, আমি আসাম সরকাররে এ প্রক্রিয়াহান বা ভূমিপুত্র তারে যেতা সুযোগ সুবিধা দেনার কা বুলিয়া অসম সরকারে আমি এ আইবিএমপৌর তরফেত্ত ধন্যবাদ, বাট আইবিএমপৌরও ধন্যবাদ, এ গুরুত্বপূর্ণ য়ারি এতা সমাজর মুঙে তুলিয়া ধরানি কা বুলিয়া। আশা করি আমার হাবিয়ে সুযোগ সুবিধা মিলিয়া লনি কা বুলিয়া আমি আহ্বান আনতে যুব পরিষদর পক্ষ। জিনিস আহান লেপ পারিয়া যে মহাসভা অসম স্টেট কমিটি যেহান OBC certificate manually দেনা অর, ঔহান এবাকা দেনা নাইতই। বারো এ পোর্টালর মাধ্যমে, মিশন ভূমিপুত্রর মাধ্যমে যেহান ওবিসি সার্টিফিকেট অনলাইনেত্ত সাবমিট ইয়া যেহান নুকুলতই, এহানর এই মহাসভায় মুঙেদে আগুয়া নিতাইগা। বা এহানাত তানুর মতামত, তানুর পাংলাক থইয়া এহান চাকল করতাই, এহানে। এহানে কে জানা? এহানে, এহানে। ঠিক আছে, ধন্যবাদ।